안녕하세요. 안녕하세요. 맨날 싸워. 사랑이 뽀뽀해줘. 사랑아. 사랑이 뽀뽀. 뽀뽀. 사랑이 뽀뽀. 사랑해요. 뽀뽀. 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 다가린다. 어휴 뭐가 미워? 니가 잘못 대놓고 니가 사람이 괴롭혔잖아 뽀뽀하라고 했더니 부리로만 갖다 들이대놓고 부드럽게 다가가야지 부드럽게 세게 다가가면 어떡해 아하하 안가세요 아랑아 뽀뽀 이쁘게 아랑아 이쁘게 뽀뽀해줘 뽀뽀 뽀뽀 따랄게 그러지 말고 뽀뽀 뽀뽀 부드럽게 뽀뽀하라니까 도망가 슬금슬금 내려오는거야 부드럽게 뽀뽀 사랑아 이쁘게 뽀뽀해주세요 아랑아 사랑이한테 이쁘게 뽀뽀 아휴 글렀다 소유 아휴 글렀다 그 뒤 아휴 글렀다 아랑아 이쁘게 뽀뽀 아랑아 아휴 글렀다 아휴 글렀다 엄청 빨라 아랑아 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 아랑 아랑아 그래서 줄 했잖아 묻고 나서요? 잃어버리면 안 되니까 강아지처럼 하네스 줄 해야 돼 앞에서 만질래? 뒤에서는 공격하는 줄 알아? 천천히 해 천천히 눈이 대신 내 발을 물 것 같아 발 여기다가 손을 천천히 대세 천천히 뒤에는 남자의 여자에요? 얘가 남자이고 가방 안에 있는 애가 여자에요 왜 여자애는 안 나와요? 힘들어서 두 마리 다 들고 다니려고 하니 힘들어 치아 천천히 만지면 만질 수 있어 니 손에 옮기면 어떡해? 너무 따가워 가위가위보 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 가위가위고 가위가위고 입고장은 상골짜기 사이로 가위가 여름을 위한 그쪽에 펜터야 이더라고 안녕 아 복수 귀엽다 안녕 얘도 인기 많네 추워서 입어 이거 안 추워서 너 유명하다 어 잠깐 이태우 여기 앨무세 있어요 여기 앨무세 있어요 여기 앨무세 있어요 안녕 배트맨 우리 아랑이 배트맨이다 배트맨이야 배트맨이야 아우 사랑이 날라왔어 배트맨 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 아냐 여기 오지마 여기로 와 여기여기 옳지 옳지 알았어 자 여기 엄마 할게 또 날라왔어 아이고 또 날라왔어 언니야 여기서 놀아 자 아이고 사랑이는 엄마한테 오고싶어요 나 안돼 아휴 안되겠다 나가야지 오빠는요 저기서 저러고 놀아요 응 사랑아 그치 아랑이 오빠 저러고 노는거 봐 사랑이 너도 놀아 사랑아 응 콩냥콩냥하고 오빠랑 놀아 싫어라 하지말고 응 알았지 자자자자 사랑이야 여기가 볼까 뽀뽀 아이고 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 벗결면 가도 문제에요 가도 졸리야 너무 억울해 넌 안 꺼내줘서 어 너무 억울해 니가 아랑이 발 두 번이라 물었잖아 응 꺼내줄 수가 없어 너 거기서 뭐해 응 거기서 뭐해 줄타고 올라와서 뭐해 내려가 이제 똥꼬야 내려와 내려와 똥꼬야 내려와 뭐야 똑똑똑이야 내려와 왜 자꾸 내려와 내려와 왜 자꾸 내려와 잡지에서 뭐해 우리 어 하하하하 아이고 새끼 갔어 응 새끼 사랑아 아유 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 바이바이 했어 에어엉 호이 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 바이바이 했어 여기 갔네. 여기 갔네. 여기. 또 이놈 가지러 오게. 여기 여기로 갔어. 물티슈 이거 잡으러 가. 호이. 호이. 날아서 여기로 갔어. 잡았다. 잡았으니까 이리 줘야지. 놓치지 않을 거예요. 놔라. 한발잡기 신궁이네. 우와. 아이고 힘들어. 잠깐 쉬어야지. 쉬어야 돼. 거기서 쉬었다가 내려와야지. 봐봐. 여기 있잖아. 여기. 여기 있어. 여기 있어. 여기 있어. 새끼는 그만 괴롭혀. 여기 있잖아. 티슈. 물티슈. 물티슈. 똥 닦은 물티슈. 더러운데 이걸 갖고 놀려고. 물티슈. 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 진짜 개구쟁이 아기 같아. 물티슈. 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 아잉 아냐아 올라오지마 후추 김치 고춧가루 고추 다진마늘 스프라지 다음 영상에서 만나요.